네, 안녕하세요. 다시 한번 인사드리겠습니다. 송하인이야라! 네, 오늘 이렇게 참 날씨도 좋은 날 이렇게 다 같이 이곳에서 뵙게 돼서 너무너무 반갑고요. 어떻게 즐거운 시간 보내고 계시나요? 그런데 이렇게 많은 분들이 다 어디서 오셨을까요? 어디서 오셨어요? 광주! 광주에서 오시고 또 어디? 여기 지역분들도 많이 계시나요? 어디에서 오셨어요? 저기 멀리서도. 아유, 무대가 너무 멀어가지고 들리지도 않네. 목포요? 네. 세상에 또 어디서 오셨어요? 어디? 영암? 진도? 어머 세상에. 오늘 이렇게 콘서트에 이렇게 전국 각지에 오셨네. 세상에. 네, 앞에 계시는 분들은 잘 보여서 좋으시겠는데 저 멀리 뒤에 계시는 분들은 세상에 그늘도 없고 삐양밭에서 우산 쓰고 얼마나 더우실까. 더워서 쓰러지시면 안 돼요? 물이라도 잘 마시고 하시겠죠? 네, 감사합니다. 네, 우리 팬카페 어게인에서 그렇게 많이 와주시고, 네, 이쪽으로 좀 가운데로 좀 오세요. 네, 항상 우리 팬분들은 지역 주민들 그렇게 자리 양보해 주느라고 항상 사이드 뒤에 계셔가지고 최고예요. 그게 많은 거죠 뭐. 네. 감사합니다. 네, 오늘 이렇게 DMZ의 의미는 공감인 것 같아요. 그래서 음악적인 공감을 통해서 평화의 의미를 전달하고 싶어서 이렇게 가인도 오늘 이 무대에 섰습니다. 오늘 함께 즐겨주시기 바라겠습니다. 가인이가 끝무대라서요. 여러분 이제 다 끝나서 쟤들이 가서 없어요. 또 한참 뒤에 있으니까 이 시간 함께 즐겨주셔야 돼요. 아시겠죠? 즐겨주실 건가요? 네, 감사합니다. 이어서 제 노래 검은 모양 들려드리면서 함께 즐겨주세요. 감사합니다. 자, 다같이 머리를 흔들자! 자타! 천천히 우동잎 떨어진 다리를 그 밤에 너하고 나하고 이번
감사합니다. 언니 이뻐요. 네. 세상에. 네, 아이. 너무 오늘 이렇게 많은 분들이 날씨 좋은 날 나와주셔서 진심으로 감사드리고 벌써 마지막 곡입니다. 네. 하지마. 아쉬워요? 네, 아유. 우리 어머님 아쉬워요? 네. 아쉬우면 다행히 공연 자주 오세요. 네. 감사합니다. 마지막 곡으로 엄마리랑 들려드리겠습니다. 감사합니다. 지금까지 이런 모임은 없었다. 이것은 콘서트인가 피크닉인가. 아주 인디가 평화를 위해서 펼쳐지는 2024 평화의 피크닉 페스티벌. 답답한 시대, 따뜻한 의자는 하나. 콘서트와 피크닉, 체험이 한자리. 내외고
별이구나 즐기는 국내 최고 아티스트들의 수준 높은 음악 공연 2024 평화리 피크닉 페스티벌